అందరి కొరకు చిన్న ప్రార్థన చేస్తాను. నాతో కలిసి ప్రార్థనలో ఏకీభవించండి. ప్రార్థన. సర్వశక్తి గల తండ్రి, సకల ఆశీర్వాదాలకు కారణభూతుడా, మాతో మీరు మాట్లాడిన శ్రేష్టమైన మీ మాటలకై స్తోత్రాలు. అయ్యా, గడిచిన 6 మాసాలు ఎన్నో మరణాపాయపు స్థితుల నుంచి మమ్మల్ని తప్పించి సజీవులుగా నువ్వు కాపాడుతూ నిలవబెడుతూ వచ్చావు. ఈ మాసం మాకు ఇచ్చిన వాగ్దానం, యెహోవా మహిమ బయలువెడలుతుందని వాగ్దానం చేశావు. మీ మహిమ బయలుదేరినప్పుడు ఏం జరుగుతుందో లేఖనాల్లో మేము విన్నాం. ఈ ప్రార్థనలో ఏకీభవిస్తున్న ఒక్కొక్క బిడ్డ మీదకి, ఒక్కొక్క పరిచర్య మీదకి మీ మహిమ దిగివచ్చునుగాక. మహిమ నొందిన సంఘాలుగా, మహిమ నొందిన పరిచర్యలుగా ఒక్కొక్క సంఘాన్ని, పరిచర్యను, కుటుంబాలను మీరు నింపుదురుగాక. అవును నాయన, రాగల ఈ 6 మాసాలు, ప్రత్యేకంగా ఈ జూలై మాసంలో గడిచిన 6 మాసాలు బిడ్డలు చేసిన భక్తి జీవితం కంటే మించిన భక్తి జీవితం ఈ మాసం, రాగల 6 మాసాలు చేయుదురుగాక. ఎక్కడ ఓడిపోయారో, ఎక్కడ ఓటమి అంచుల్లో నిలవబడ్డారో, ఓడిపోయిన చోటే యేసు నామం పేరిట నీ బిడ్డలను మీరు గెలిపించుదురుగాక. నీ బిడ్డలను మీరు గెలిపించుదురుగాక. మీ దీనదాసునిగా నా చేతులెత్తి నీ ప్రజలను దీవిస్తున్నాను. ఈ జూలై మాసం, రాగల 6 మాసాలు కృపాక్షేమాలు నీ బిడ్డలను వెంబడించునుగాక. ఈ 6 మాసాలు బిడ్డలు చేసే ప్రయాణాల్లో తోడుగా ఉండండి. వ్రాసే కాంపిటేటివ్ ఎగ్జామ్స్లో గొప్ప విజయం ఇచ్చి పబ్లిక్ సర్వెంట్స్గా నీ పిల్లలను మీరు నిలవబెట్టమని ప్రార్థిస్తున్నాను. సొంత గృహాలు లేక అద్దెలలో బ్రతుకుతూ వేల రూపాయల అద్దెలకు చెల్లిస్తున్న కుటుంబాల కొరకు ప్రార్థిస్తున్నాను. గృహము లేని ప్రతి బిడ్డకు యేసు నామం పేరిట చక్కటి గృహం మీరు దయచేయుదురుగాక. రాగల ఈ 6 మాసాలు, ప్రత్యేకంగా ఈ జూలై మాసం, పాడు, కీడు, నాశనం, మరణం, ఓటమి, అపజయం యేసు నామం పేరిట ఇవన్నీ నిశ్శబ్దమైపోవునుగాక. రక్షణయే ప్రాకారముగా, ప్రఖ్యాతియే గుమ్మంగా ఒక్కొక్క కుటుంబాన్ని మీరు అలంకరించుదురుగాక. ఈ వాగ్దానాన్ని మీరు నెరవేర్చినందుకు మిమ్మల్ని స్తుతిస్తూ, సమస్త ఘనత, మహిమ, ప్రభావాలు మీకే ఆరోపిస్తూ యేసు నామం పేరిట ప్రార్థించి స్తుతించి పొంది ఉన్నాము తండ్రి. తండ్రి అయిన దేవుని ప్రేమ, కుమారుడైన యేసుక్రీస్తు వారి దివ్యకృప, పరిశుద్ధాత్మ దేవుని అన్యోన్య సహవాసం మనకు సకల పరిశుద్ధులకు ఈ జూలై మాసం మాత్రమే కాక రాగల కాలమంతా నీ పిల్లలందరికీ సదా తోడయుండి నడిపించునుగాక. ఆమేన్, ఆమేన్. థ్యాంక్ యూ. కృపా సమాధానాలు మనందరికీ తోడయుండునుగాక.